আরে, অজিতটা কুনবায় গেল? অজিত? কামর সময় তারে পাওয়া যায় না। হ্যাঁ, এমনেও আমি চলতাম পারি আর না রে বা। হ্যাঁ, এ গেল কুনবায়? না তো, তারে কুনুবায় তো দেখা যায় না। গেল কুনবায়? ইস, পোলাটায় মানে আমারে নাছোড়বান্দা করিয়া ছাড়ছে। না, এগুলো লেগে আর পারলাম না। একটু বই, জিরাই। ও মা গো। সুপারি গাছর তলে পড়ি গেছে ওলা সুপারি দিয়া। কত সুপারি পড়ছে গাছর তলে, একটা সুপারির দাম 5 টেকা অইবো। আচ্ছা, নিয়া তুলে একটা খাওয়া যাইবো। বড় বড় দেখুন না, গাছর তলে পড়ি গেছে। কত করে কত দিব? খাইবা না? দেখি একটু, মাঝে যখন দিয়া। কিচ্ছু নাই। আর এগুলো তো কোনো পাত্তাও নাই। জলও দেওয়া হয় না, সারও না, গোবরও না, কেউ কোনো খেয়াল করেন না। ঠিক আছে, দেখিয়া থাক, ওনার বাড়িত যাই, দেখা যাইব পরে। ছালিও গুনা নিয়ে নত হইছে, কিন্তু ছিটাইয়া দিলে তো একটু সার হইল না। হেই বেটা, তোর নাকা ইখান খালি ইয়া বড় সমস্যা, ইখান খুলতে পারস না নি? তাই নাকা ইখান লাগাই রাখি দিলে হকলে, যেবায় যাইবা খালি নাকা, হ্যাঁ? নাকা ইখান, এখানে। একটা চাউলি গেছে নি, খালি নাকা, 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 নাকা কইরে। তুই তো বেটা নিজে এখান লাগাস না, আর আমারও অনে কইরে। কিতা, ইয়ে, কত ধুলাবালি, কতটা ধুলাবালি, মুখে দিলে। শ্বাসকষ্ট হইব যেন, কারণ বুঝো। কিয় শ্বাসকষ্ট হইতো রে? হেগে হইছে। তুই জানোস নি বেশি, শ্বাসকষ্ট মাররে যে। আমার হইব না, তোর হইব না, কার হইব, তুই বেশি বুঝোস। এই আস্তা দিন এখান মুখ এখান, মুখ এখান রং বদলে গেছে। তুই বুঝতে নাই এখান ইখান মাতিস না। তুই তো জীবনে এখান লাগাস না। তোরে লইয়া বড় ফুর্তি মন ফুর্তি। নাকা, নাকা, খালি নাকা, নাকা লাগাই। এর খোলা যায় না নি? চল। হ্যাঁ, চল, চল, আমার নাকাটা না, যা, তা, তা, এখানে তুই কিতা করতে? চল। এ চল, নাকা। তুই যেটা কর না, আমি বাড়িত যাই, বাড়িত গিয়া, বাড়ি, তত নাকা লইয়া থাক তুই তো। তোর, তুই অনুবাদ থাক, নাকা লাগা, নাকা থাকা, তাহলে গিয়া বাড়িত যাওয়া লাগবে। আমি বাড়িত যাই, মাল লইয়া পার্টি দিতাম। হালার ভাই, বাইদার মাল আনতে করি, আমারে কত উবা করাইয়া তুই না। উবা থাকিস, উবা। আই। বাড়িত নাকি? দেখাউকা তো লাগবো। পার্টি দিতাম রে। কোন বায় দিকে যাই কি রে? গিয়া দেখি আর। জাইমু, ও জাইমু। জাইমু, কই গেলা? কে চিল্লায় বা, হ্যাঁ? গলা ফাড়িয়া ফাড়িয়া জিতের নিবে? আরে আমি তুমারে খুঁজিয়া পাইয়ার না, কই থাকো? তোরে তো আমি খুঁজিয়ার বেটা, তোরেও পাইয়ার না। কিতা ব্যাপারটা কিতা, কছাইন দেখি, কছ তুই, কছাইন দেখি, হ্যাঁ? আর গলা মানে ফাড়িয়ার চিল্লারে। কই থাকস তুই, তুই জানোস, আমি একটু বই দাঁড়া। ক, কিতা অইছে, ক। আরে বিরাট একটা ব্যাপার অই গেছে। কিতা অইছে? কিছু টেকা লাগে ও। আরে অখন বহুত বড় একটা ব্যাপার অই গেছে। কিতা অইছে? আমার কিছু টেকা লাগে। টেকা? হয়। টেকা কিতা করতে বেটা? আর ইটা বহুত দরকার টেকা। অখন তা কইবার কিছু সময় নাই, অখন টেকা লাগে। টেকা? টেকা দি কিতা করতে বেটা? টেকা অখন তুমার দিতেই লাগবো, টেকা লাগবো, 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 টেকা লাগবো। কিতা করতে? ও টেকা লাগবো। টেকা লাগবো। এই হুন, আমি বেমারি মানুষ, অত নাচানাচি করস কিতার লাগিয়া? তোর টেকা কিতা করতে অখান তো কইবে। তুমি বুঝরায় না, অখন আমার টেকা লাগবো। বুঝছো নি? ইটা বুঝতায় না, পরে বুঝাইবো সময় মতো। অখন টেকা লাগবো। এই হুন, তুই অউ নাচানাচি না করিয়া তোর কত লাগে আমারে ক, আর কিতার লাগি লাগে, ইখানও কইতে লাগবো। আজকে একটা বড় পার্টি আছে। পার্টি? 2000 টেকা লাগে। 2000 টেকা? ইটা হইতে পারতো, 2000 টেকা কত, কত জানোস নি তুই? তুমি ইটা বুঝতায় না, অখন আমার লাগে, লাগে, অখন টেকা আমারে দেও, অখন দেও। জানোস নি তুই, এই 2000 টেকায় আমার সংসার চলে। জানোস নি, এই সংসার চলে কত টেকা যায়? ইটা জানা আছে নি তোর? এর মধ্যে কামলা একটা লাগাইছি। ও টেকা নিয়া তুই কিতা করবে? ও ভাই, ও ভাই, ও ভাই, করাইবে। আচ্ছা নে, 2000 টেকা তো দিলামউ বালা, কিন্তু আমার একখান খাব আছে রে, অগু আগে তে কর তুই, তারপরে আচ্ছা দেখা যাইবো। কিতা রে অজি? ও অজ্ঞান অই পড়লে, কিতা ব্যাপার? কিতা রে? তুই তাকুম তুকুম কিতা করস? কিতা রে? ই তাকুম তুকুম করতে কিতা? কিতা অইছে কইবে তো? ও একটা দরকার আছিল আর কি, ওটার লাগি আইছি। কাম থোড়া রইছে বাকি, কাইল সকালে তুমি করিবা। তে কিতার লাগি আইছো সকাল দেখো, তাকুম তুকুম করিয়া চাই দেখনে। তোর কি সমস্যা অইছে আমারে কইবে তো? অত তাড়াতাড়ি তুই কাম সারিয়া আইছস কেনে? তোর কিতা সমস্যাটা তো কইবে আমারে। কস না। মানে সকাল কাম সারি লইতাম। হ্যাঁ। বাড়িতে যাওয়া লাগে। টাকা? ডাক্তার কাছে যাইতে হবে। কিতা অইছে, এগুলো অসুখ নি? ও, তখন বেশি অসুস্থ নি বে? তো কত লাগে তো? লাগছিল আর কি, একটু বাড়াইয়া দিলে ভালো হয়। আচ্ছা, আচ্ছা। এ উবা, দেখি আবার, দেখি তো, দেখিলাই, বুঝছস নি? ও, অইবো। অইলো। দেখি, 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 বাবা। এ? হ্যাঁ? টাকাগুন ফালাই দিলে নি সে? টাকা কামাইছস নি? টাকা দেখছস নি তুই কামাইয়া? তুই যে তার টাকাগুন ফালাই দিলে অনো। কয় টাকা রুজি করছস? 8.5 অনো কোম্পানি করতে। হ্যাঁ? টাকা রোজগার কর, দেখবে টাকা রোজগার করতে কত কষ্ট। কামলার সামনে তুই আমারে অত বড় অসম্মান করছস। হ্যাঁ? হর আমার সামনে তুই হর, হর, হর। কত বড় অসম্মান করলো আমারে। হ্যাঁ? আমরাও উপরে, আমার নিজের ঘরর মতো মানুষে যেটা কই ইটা হুনে। হ্যাঁ, তারে করলো করলো, আমারে পর্যন্ত করলো। হ্যাঁ, ছোটোর থেকে বড় করলাম আমি তারে, এই পালিয়া পুষিয়া বড় করলাম, আর শেষ পর্যন্ত হে আমারে অপমান করে। হ্যাঁ, অপমান করিস, কত বড় লজ্জা। হ্যাঁ, ও জিতেন, জিতেন, ও বায় দিয়া আয়, ও বায় দিয়া আয়। তো আমারে ডাকছো নি? অয়, অয়, ডাকছি তোরে। হুনতে আমার কাম একটা করিয়া দে, বুঝছস নি? তোরা বাজারে যাওয়া লাগবে, পারবে না নি? কখন বাজারে যাইতাম? বাজারে গিয়া কিতা করতাম? একটু বাজার আনতে লাগবো রে, কিন্তু যা, জিকা কিতা আনতে লাগবো, তুই বাজারে যা। আচ্ছা, না, ঠিক আছে। ওই নে পয়সা দে, তোরা দিয়ার আমি তোরে। যা বাজার মাজার করিয়া লইয়া আয়। ও জিতেন, জিতেন, ও দিয়া আয়। তোরে ডাকছিলাম কিতার লাগি জানোস নি? ও হগু আইছিল দেখ চাই, একটু দেখি আয়, যা। যা, যা, কাম কর, কাম কর। ডেইলি, ডেইলি এক নম্বর, ভাই। ডেইলি, ডেইলি এক নম্বর। করলে, ও, তখন বুঝবে কত মজা। খালি গারগাট্টামি করে, একটা কাম দিলে বোধ ঠিক মতো কামটা হে করে না। হ্যাঁ? ইগু গেল কই? জিতেন? ও জিতেন? জিতেন? কিতা অখন আজকে আবার? এই হুন, কাম এখান করা লাগবো। বুঝ পাইছস তুই? ডেইলি ডেইলি কাম, কাম। ওই, চেঁচাচেঁচি করিস না, ভাই, হুন, ওরে গায়, আমার কাম একখান করিয়া দে। আর ওদিন যে কইছলে তুই 2000 টাকা, এই না আমি দিমু তোরে, কিন্তু আমার কামটা করিয়া দে। টাকা দিবায় তো? দিমু তো কইছি রে। দিবায় তো? হয়, হয়, ধরো 2000 টাকা দিমু আমি। ঠিক আছে। ওই বাজারটা করবে, আমার লাগি ওষুধটা লইবে, বুঝছস না নি? লইয়া তুই আয়। আচ্ছা, আমি ও যাইয়ার আর ওই। বাজার টাজার সব শেষ, আগেছে, টাকা দাও। আরে, দিয়ার তো বা, অত জোরে নাই তো। তুমি টাকা আমার মুখো ইটা মারি ফেলাই দিলায়। কত বড় অসম্মান করলায়। অখন বুঝছস নি? ইজ্জত আর বেইজ্জত কারে কয়? হ্যাঁ? ও, হে কতদিন ধরি আমরার বাড়িত কাম করে, শুরুর থেকে। হ্যাঁ? তার মুখর সামনে তুই টাকাটা ছিঁড়িয়া ফালাই দিলে, উড়াইয়া ফালাই দিলে। হ্যাঁ? অখন তোর ইজ্জত লাগে। তখন ইজ্জত লাগছিল না নি? যখন তুই টাকাটা তার সামনে ফালাইছস। তাইলে বুঝছি, ভুল আছে আমার, এটা ঠিক হইছে না আমার করা, আমারে ক্ষমা করে দিও। ক্ষমা আমার কাছে না। অখন তুই যখন বুঝছস, একটু দাঁড়া। অজিত, এই অজিত, ও ভাই আছেন তোরা? ও ভাই আয়। ও তার কাছে, ওটা, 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 ওটা। আচ্ছা, বাবা। ক্ষমা তার কাছে চা। আচ্ছা। আমার ভুল হয়ে গেছে রে বা। টাকা ফালাইছি না, এটা আমার ঠিক হইছে না করাটা। আচ্ছা রে বা, আমার কাছে ভুল চাওয়া লাগতো না, বুঝছো না নি? আমি তো কামলা মানুষ, আমার কাছে ভুল করা, আমি কামলা মানুষ, বুঝছো না নি? আর তুমি যে তোমার ভুলটা বুঝতে পারছো, তাও বা বড় রে ভাই। আর ইলা আমার ভুল করলে করিও না, বুঝছো না নি? আমি এটা করলে কিতা জানো, মনে বড় দুঃখ লাগে। গরিব মানুষ, বুঝছো না নি? ওই হচ্ছে বিষয় আর কি। অখন বুঝছস তো, ইলা আর কোনোদিন কেউর লগে এরকম করিস না, বুঝছস না নি? যা, যা।